갑자기 단 게 땡기는데 배달은 늦고 카페 갈 시간도 없다면 커피 믹스 하나면 끝입니다. 식빵 한 장, 인스턴트 커피 한 포, 크림치즈, 코코아 가루. 집에 다 있죠? 식빵에 커피를 살짝 묻혀주세요. 크림치즈 듬뿍 바르고 다시 식빵 또 크림 반복. 높이 2단에서 3단이면 오케이. 마지막에 코코아 가루 뿌리고 냉장고에 10분 정도 식히면 진짜 티라미수 느낌 납니다. 단맛도 촉촉함도 완벽. 믹스커피 너 정체가 뭐니? 누구한테 줄지 고민된다면 고민하지 마시고 그냥 혼자 드세요.